বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, আমার উম্মত অকল, الدنيا مزرعة الآخرة। আমি নবীয়ে তোমাদেরকে জানাইয়া দিয়ার, এই দুনিয়া ইখান, দুনিয়া কুনু বড় জিনিস নায়। আখিরাতর বাজারর লাগি আল্লায় দুনিয়া অখান সৃষ্টি তোমাদের সামনে করিয়া দিছে। অউ দুনিয়াত তুমার ইমানর হেফাজত করিয়া, আমলর হেফাজত করিয়া, তুমার সমস্ত যৌবন আর জীবনর হেফাজত করিয়া যুদি দুনিয়ার বাজার থাকি তুমি মুক্তি পাইতে পারো, আমি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তুমারে কইয়া দিয়ার, কিয়ামতর ময়দানো বিনা হিসাবে তুমি জন্নতো যাইতে পারবায়। কও সুবহানাল্লাহ। দুনিয়া আখিরাতর বাজার, দুনিয়া আখিরাতর বাজার। আর বাজারো গেলে সবটা দেখা যায়, বাজারো গেলে সব রং ঢং দেখা যায়। সাহাবায়ে কেরাম অকলে আরজ করইন, ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ, কিয়ামতর ময়দানো যুদি আল্লায় আমরারে জন্নত দেয়, দুনিয়ার সব বাজার থাকি নিজরে যখন হেফাজত করলাম, কিয়ামতর ময়দানো আল্লায় জন্নত দেওয়ার বাদে জন্নতো কি আমরা বাজার পাইমু? আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, আমার উম্মত অকল, আল্লায় দুনিয়াত ইলা কুনু নিয়ামত তুমাদেরকে দেয় নাই, কিয়ামতর দিন জন্নতো যাওয়ার বাদে অলা বাজার অকল তুমরা পাইবায়, যে বাজারো যুদি একটা জিনিস তুমাদের পছন্দ অইযায়, পকেটো টেকা থাকউক আর না থাকউক, তুমার কাছে সম্পদ থাকউক আর না থাকউক, মগর দিলর ইচ্ছা দিয়া যুদি একটা বার আল্লাহর আদালতর মধ্যে আত তুলা মারিয়া কও, "ওগো আল্লাহ, আমার দিল দ্বারা কইয়ার অউ সুন্দরী অগু আমার ওয়াইফ বানাইয়া দেও, বিবি বানাইয়া দেও, অমুক বিল্ডিংর মালিক আমারে বানাইয়া দিলাও।" বিশ্বনবী বলেন, জন্নতি উম্মতে কইতে দেরি অইবো, মগর আল্লায় তার সামনাখানো এত সুন্দর air condition building দিতে দেরি করতা নায়। কও সুবহানাল্লাহ। দুনিয়ার থাকি হাজার হাজার কোটি কোটি গুণ বেশি ভালা বাজার আল্লায় জন্নতো রাখছে। কউক্কা সুবহানাল্লাহ। কেনে রাখছে? অউ উম্মতে মুহাম্মদীর লাগিয়া। উম্মতে মুহাম্মদীয়ে যখন নমাজ পড়িয়া, নবীর আদর্শ লইয়া, নবীর আখলাক লইয়া কবরো যাইবো, তখন দেখবা তার কবর থাকি লইয়া কিয়ামত পর্যন্ত সুজা অইযায়, সহজ অইযায়, সরল অইযায়। কিন্তু আমরার ই জমানার মানুষ মারা যাওয়ার বাদে কবরো কুন হালতে জিন্দেগি যায়, হেইন জানইন আর তান আল্লায় জানইন। আমরা তো সারা কবরো মাটি দেই, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ কইয়া থইয়া আই না। কিন্তু একদিন টেলিফোন করিয়া খবর লইছলানি, "আসসালামু আলাইকুম চাচা, দুনিয়াত তো সিগারেট বড় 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 খাইলায়, হ্যাঁ, দামি দামি গাড়ি লইয়া ঘুরিলায়, কবরর থুড়া লাইনখান কউক্কা না।" চাচায় কইতে পারবানি? ই আপডেট দিতে পারবানি? এক্সাম্পল হিসাবে বাংলাদেশর এক চিত্রনায়িকা, নাম আমার জানা নাই, বেচারা এক টিভি টকশোত যে সময় সাংবাদিক অকলে তারে প্রশ্ন করলা, "আপনে দীর্ঘ 10 বছর সিনেমা বানাইলা, মগর আপনে কুন কারণে এখন অটোমেটিক্যালি সিনেমার জগৎ ছাড়িয়া সুন্নতি লেবাস লাগাইয়া আপনে নমাজো আল্লাহর দিকে আগ্রহী অইলা, কারণ কিতা?" অউ বেটায় টকশোত জবাব দিলো অউ কথা যে, আমি যে সময় ই দুনিয়ার বাজারর মানষে দেখছি, মাঝে মাঝে দেখছইন নি, কবর লইয়া মানষে নাটক বানায়। আপনারা দেখলানি মোবাইলো? কবর গাত করিয়া, কবরো হুতিয়া নাটক বানায়। বেজান দেখা গেছে না নি? আল্লায় মাফ করুক আমরারে, আল্লায় হেদায়ত দেউক, কউক্কা আল্লাহুম্মা আমিন। অউ কইলা, আমিও তারার দেখা দেখি কবর লইয়া নাটক বানাইলাম। যে সময় কবর খুদিয়া আমি হুতিলাম, আল্লাহু আলাম, আমার লাইফো ইলা গজব আর ইলা শাস্তি আমি দেখি নাই। আমি জিন্দা মানষে কবর খুদিয়া হুতার বাদে যে পর্যন্ত কবরর শাস্তি দেখলাম, আর অউ শাস্তি দেখার বাদ থাকি আমি নিজরে আল্লাহর আদালতর সামনে নিজরে সমঝাইয়া দিলাইছি। কউক্কা সুবহানাল্লাহ। এক জিন্দা মানষে কর, মুর্দা মানষে কর না, যে আমি নাটক বানাইতে গিয়া মাটি খুদিয়া কবরো হুতিছলাম, লা ইলাহা ইল্লাল্লাহ। নরমাল পানি, নরমাল পানি। লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, আইজ আমরা আলোচনাত বইছি ঈদে মিলাদুন নবী, নবীর জন্ম বৃত্তান্ত আলোচনা, বিশ্ব নবী জমিনো আইলা কিলা, জমিন থাকি গেলা কিলা, 63 বছর জিন্দেগি কাটাইলা কিলা, অতা আলোচনা নানি? অতা আলোচনা অইতো নানি? ইতা সারায় জানি, ই ওয়াজ ইকছুন সবে জানি, মগর আমল নাই। হ্যাঁ, নবীজিয়ে 23 বছর জিন্দেগিত কিতাবর মধ্যে লেখরা, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় ফরমাইন, মাস দিন যাইতো, আমরার চুলার মধ্যে কুনুদিন আগুন জ্বলিতো না। সাহাবায়ে কেরাম অকলে আরজ করতা, "ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ, আপনার ঘরর মধ্যে মাস দিন যাইতো, কুনু কারণে চুলার মধ্যে আগুন জ্বলিতো না।" বিশ্ব নবীয়ে ফরমাইন, "ও সাহাবায়ে কেরাম অকল, আমি যুদি চাইতাম দুনিয়াত আল্লায় আমার উহুদ পাহাড় অখান সোনায় পরিণত করিয়া দিলো অনে, মগর আমি নবী মুহাম্মাদুর রাসূলুল্লাহর একদিন ঘরো খানি থাকলে দুই নম্বর দিন ঘরো খানি পাওয়া যাইতো না। এরলাগি আমার ঘরর মধ্যে মাস দিন যাইতো, চুলাত আগুন জ্বলিতো না।" কও সুবহানাল্লাহ। আমরার ই জাগার নাম সুন্দরী নি ভাই? ই এলাকাত ইলা কুনু মানুষ আছে নি, দুই দিন চুলাত আগুন জ্বলিছে না আছে নি? একদিন জ্বলিছে না আছে নি? সব ঘরো পয়সা আলা, টেকা আলা, খানি আলা। কিন্তু মসজিদর ইমাম সাবে তিনজন ব্যতীত জোহরর নমাজ ফাজিল লইয়া পড়িছইন, রেকর্ড আছে? মাতইন না কেনে? আর মাত নাই নি? শরম লাগিগেছে ইখানে। কেনে আমরার ইমামে আগুয়াইয়া দেইন। আমরার ইমামে একলা কুনু সময় আনা ইমাম, আনা মুয়াজ্জিন, আনা মুক্তাদি, ও মেসাবে একলা খেছিতরা। আর আপনারা কিতা করতরা? সড়কর ধারো বইয়া অতা একোটা লইলাম, এখন তো 5G দিলাইছে, আনলিমিটেড আম্বানিয়ে, ও দুমদাম দেখতরা, টাইম পাস করতরা। হি খবরও নাই, আজান আমরার আইছে আর নমাজ পড়িতাম গিয়া। অথচ দু জাহানের নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম যেই দিন জমিনখানো আগমন করলা রে ভাই, হযরতে আমিনায় খাবর মধ্যে দেখইন আল্লায় আরশে আজিম থাকিয়া, আসমান থাকি একটা চন্দ্র, একটা তারকা আইয়া আমার পেট মুবারকর মধ্যে লাগলো। অখান থাকি এমন এক নূরর তজল্লি বাহির অইয়া গেলো, যে নূরর তজল্লিয়ে পূর্ব থাকি পশ্চিম পর্যন্ত আর উত্তর থাকি দক্ষিণ পর্যন্ত আলোকিত করছে। কও সুবহানাল্লাহ। কিতাবর মধ্যে লেখরা সিরতে ইবনে হিশাম, নবীজির দাদা হযরতে আব্দুল মুত্তালিব, যিনি খানায়ে কাবার খাদিম আছলা, খানায়ে কাবার মুয়াজ্জিন আছলা রে ভাই। মক্কাতুল মুকাররমার জমিনর মধ্যে কুনু মেঘ নাই, বহুদিন থাকি মেঘ নাই, জমিনর মধ্যে ফসল পর্যন্ত অর না গিয়া। সারা মানষে পাদ্রী অকল দিয়া, খ্রিস্টানর বড় বড় যাজক অকল দিয়া, বড় বড় পাদ্রী অকল দিয়া, বড় বড় ইংরেজিতে যাহাদেরকে পাস্টার বলা হয়, এদেরকে দিয়া বিভিন্ন প্রার্থনা করাইয়া মেঘ আয় না। হযরতে আব্দুল মুত্তালিবে ফরমাইন, "ও মক্কাতুল মুকাররমার মানুষ, আমি তোমাদেরকে কইয়ার সামান্য কয়দিন সময় দিলাও, ই জমিনো যত প্রার্থনা করো, যত দোয়া করো, তুমরা মেঘ আনাইতে পারতা নায়। আমি তোমাদেরকে গ্যারান্টি দিয়ার, এই জমিনো অমুক তারিখে, অমুক দিনর মধ্যে জমিনর মধ্যে মেঘ আইবো।" দাদা আব্দুল মুত্তালিবে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কুলর মধ্যে লইয়া আল্লাহর আসমানর দিকে আত তুলা মারিয়া, "ও আল্লাহ, যে নবীর কারণে, আমার যে নাতির কারণে গোটা দুনিয়ারে কুল কায়নাতরে আপনে সৃষ্টি করলায়, অউ নাতিরে আমার কুলর মধ্যে লইয়া তুমার কাছে খুজিয়ার। গোটা মক্কাতুল মুকাররমার মানষে পানি পার না, জীব জন্তু অকলে পানি খাইতে পার না, তুমার কাছে খুজিয়ার রে দয়াল, আমার নাতিরে উচাত থাকি নিচা করতে দেরি অয় যেন, মগর মেঘ দিতে আপনে দেরি করিও না।" কও সুবহানাল্লাহ। কিতাবে ইবনে হিশামর মধ্যে লেখরা রে ভাই, আর দাদা আব্দুল মুত্তালিবে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহরে লইয়া যেই মাত্র উসিলা লইয়া প্রার্থনা করলা, আল্লায় মেঘ দিতে সময় 1 সেকেন্ড মুহূর্ত দেরি করেন নাই। কউক্কা সুবহানাল্লাহ। হ্যাঁ, নবীজির উসিলা লই থাকি, আর নবীজিরে উরো লওয়ার তো দরকার নাই। আল্লায় তো এমনেউ কিতাবর মধ্যে লেখরা, অউ শাম দেশর মধ্যে এক পাহাড়র মধ্যে আগুন জ্বলের, আগুন জ্বলের, কয়েক হাজার বছর থাকি আগুন জ্বলের, বাদশা আগুন নিবাইতে পারের না। মগর বিশ্বনবীর জন্মর আগমন অইগেছে, বিশ্বনবী আগমন করতা খবর পাইলিছে, অটোমেটিক আগুন নিবি গেছে গিয়া। কউক্কা সুবহানাল্লাহ। হ্যাঁ, অলা জজবা, অলা মুজেজা আল্লায় দিয়া দিছইন যে ই জমিনো একজন আইতরা। ইতা মুজেজা অকল দেখিয়া বড় বড় পাস্টার অকলে, বড় বড় টুটকা করনেওয়ালা তান্ত্রিক অকলে বুঝিলাইছে যে ই জমিনো নিশ্চয় এমন একজন আইতরা, যার দ্বারা জমিনর মানুষ শান্তি অইবা, জমিনর জীবজন্তু শান্তি অইবা, পশু পাখি শান্তি অইবা। অইছইন না নি? অইছইন না নি? আইজও শান্তি। আইজও যুদি কুনু মানষে বিশ্বনবীর পাতানু যে রাস্তা আছলো, যে রশি আছলো, অগু ধরিয়া যুদি কুনু মানুষ চলি যায়, ইনশাআল্লাহ, মসজিদর ঘরর কসম খাইয়া কইয়ার, ই মানষর জীবনে এই পরিমাণ কুনু অভাব, কুনু বিপদ, কুনু বেমার, কুনু কিচ্ছু দেখা দিতো নায় ইনশাআল্লাহ। মগর আমরা নবীরে মানি সারায়, নবী মানি, নবীর সব কিছু মানি না, নবীরে আখেরি জমানার নবী মানি, নবীর পাগলও আমি, ইখানও জানি, নবীর লাগি মাইর করতেও রাজি আছি, মগর যে নবীয়ে নমাজো সারারা রাইত কাটাইলা, দিন কাটাইলা, ই নবীর লাখান নমাজ আমরা পড়ি নি? ই নবীর লাখান নমাজ পড়ি নি? অথচ নবীজি তো আস্তা রাইত নমাজ পড়িয়া কান্দিছইন উম্মতর লাগিয়া। আর ই উম্মতে নমাজ পড়িয়া দোয়া করে, "আল্লাহ, আমার ঘর বিল্ডিং বানাইতা ওলা সম্পদ দেও, আমার গাড়ি অইতে ওলা সম্পদ দেও।" আর আমার নবীয়ে নমাজ পড়িয়া দোয়া করছইন, "আল্লাহ, আমার উম্মতরে জাহান্নাম থাকি নাজাত দেও।" সুবহানাল্লাহ কইতা না নি? এখন বুঝউক্কা চাইন, ই নবীর লগে আমরার মায়া দরকার আছে নি? ই নবীর লগে তাল্লুকর দরকার আছে নি? দরকার আছে। ই নবীর লগে আমরা সম্পর্ক লাগাইতাম, ই নবীর লগে তাল্লুক লাগাইতাম। শুধু ই 12ই রবিউল আউয়াল ওয়াজ করিয়া, 12ই রবিউল আউয়াল আলোচনা করলে অইতো নায়, গোটা বছরকে বছর নবীজির আদর্শ চলাফিরা করতাম। কারণ মালাকুল মউত তো একদম নিকটে নানি আমরার। অনো মুরব্বি একজন বওয়াত আছইন, ও তারও আরেকজন দেখিয়ার, আগামী বছর আল্লায় হায়াত দেউক্কা, কইয়ার না মরি যাউক্কা। আল্লায় হায়াত দেউক্কা, সিহতে আফিয়তে মালামাল করউক্কা। মগর আগামী বছর তাইন বা আমি অনো আইয়া বইতাম পারমু, গ্যারান্টি আছে? আগামী বছর তইন আগামী কাইলকুর গফ করিয়া। এরলাগি আমার দুস্ত অকল, আমার বুজুর্গ অকল, বিশ্ব নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় দুনিয়াত আগমন করার লগে লগে নিজর মার দুধ পান করতে পারেন নাই। মক্কাতুল মুকাররমার একটা সিস্টেম আছলো, ই জমানার গ্রাম্য মানষে আইয়া মার্কেট থাকিয়া, টাউন থাকিয়া ছোট্ট ছোট্ট বাইচ্চারা, শিশু নাবালিগ বাইচ্চা অকল নিতা, যাহাতে গ্রাম অঞ্চলো নিয়া ছলির শুদ্ধ ভাষাগুলা কিভাবে শিখানি যায়। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আব্বাজান নাই, বাবা নাই। জন্মর 6 মাস আগে, কেউ কইতরা বছর দিন আগে, বিশ্বনবীর আম্মাজান, আব্বাজান জমিন থাকি চলে গেলেন। মগর এতিম জানার কারণে মক্কাতুল মুকাররমার কুনু গরিব গ্রাম্য মানষে আইয়া বিশ্বনবীর নাম যে সময় জিকার করইন, চেহারা বায় তাকাইলে মায়া লাগি যায়, নাম জিকার করলেও মায়া লাগি যায়। মগর যেই মাত্র জিকার করইন, "ও মুহাম্মদর মা, কও চাইন ই ছেলের বাবায় কিতা করইন?" তখন মায় কইন, "ও দুনিয়ার মানুষ, তুমিতাইন আমার ছেলেরে গ্রামো নেওয়ার লাগি আইছো, মগর আমার ছেলের মাথার ছায়া বাবা বলতে জমিনো নাই।" এই কথা হুনার লগে লগে রে ভাই, দুনিয়ার কুনু মানষে বিশ্বনবীরে গ্রহণ করতে রাজি হয় নাই। কও নাউজুবিল্লাহ। সিরতে ইবনে হিশাম বা সিরতে মুস্তফা অথবা সিরতে খাতিমুল আম্বিয়া কিতাবর মধ্যে লেখরা, নবীজির দুধমা হযরতে হালিমাতু সাদিয়া, উনিও তাইফ দেশ থাকিয়া যে সময় মক্কাতুল মুকাররমার মার্কেটর মধ্যে আইলা, বাজারো আইলা, আইতে সময় যে সোয়ারি অকলর লগে, বিভিন্ন সফর সঙ্গী অকলর লগে ঘোড়ার উট লইয়া যে সময় দৌড় শুরু করলা, কিতাবর মধ্যে লেখরা, দুনিয়ার সবচাইতে কমজোর, সবচাইতে দুর্বল উটুনি আছলো হযরতে হালিমার। আর তান ফুয়া হযরতে আব্দুল্লাহ, আর আব্দুল্লাহর বাবা, তিনোজনে সফর সঙ্গী করতে সময় সারা মানষে তানে রাস্তার মধ্যে ফালাইয়া মার্কেটো গেলা। আর বাজারর শেষ টাইমে আইয়া হযরতে আব্দুল্লাহর মা হযরতে হালিমাতু সাদিয়া রাদিয়াল্লাহু তাআলা আনহা বাজারর মধ্যে আইয়া দেখইন, ই বাজারর মধ্যে দ্বিতীয় কুনু সন্তান নাই, একমাত্র হযরতে আমিনায় বিশ্বনবীজিরে কুলর মধ্যে লইয়া বাজারর এক কুনার মধ্যে বই রইছইন। ও আব্দুল্লাহর বাবায়, অর্থাৎ হালিমাতু সাদিয়ার হাজবেন্ডে লগে লগে কইলা, "হালিমা, ই বাজারর মধ্যে কুনু সন্তান নাই, আমরা অত কমজোর, আমরার ঘোড়া উটুনি অত কমজোর, আমরারে কুনু মানষে, কুনু ধনী মানষে আমরারে হুরুতা দিত নায়, আমরা খালি আতে যাওয়ার চাইতে দু জাহানের নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লগে লইয়া যাই, হয়তো অউ এতিমর মুখেদি চাইয়া আল্লায় আমরার প্রতি দয়া করতে পারইন।" কউক্কা সুবহানাল্লাহ। আগর জমানার এক প্রচলন আছলো, মক্কার এক প্রচলন আছলো, গ্রামর মানষে আইয়া টাউন থাকি হুরুতা নিতা, সলিড ভাষা হিকাইতা করিয়া, সলিড ভাষা, গ্রাম্য যে ভাষা এটা সলিড আছে, ই গাঁওর যে ভাষা আছে আপনারার, আমরার কাটিগড়ার ভাষায় আর ইনোর ভাষায় বেশ কম আছে। আমরা জিকার করি না নি আপনারা, কুনু সময় আপনে খানো, আপনারা খানো তো অখান কইন না নি, খারাপ পাইবা না মাতে, আপনারা কইন না নি খানো তো। আমি বাংলাদেশ সিলেট গেলাম, জৈন্তার মানষে জিকার কইন, "হুজুর আপনে কুয়াই?" মানে আমরা কই না নি আপনে খানো, ও তারা অখান তো কইন, "হুজুর আপনে কুয়াই?" কানাইঘাটর মানষে জিকার কইন, "হুজুর আপনে কিয়ানো?" আমরা কই না নি, "হুজুর খানো?" ও তারা কইন, "হুজুর আপনে কিয়ানো?" মৌলভীবাজার, বিয়ানীবাজারর মানষে জিকার করবা, "হুজুর আপনে খানো?" অখান জিকার করইন। অউ এক ডিস্ট্রিক্ট, এক জাগা, ভাষা তিনটা। ভাষা কয়টা ভাই? মাতইন না কেনে? আপনারা ইনো কুনু মানষে জিকার, "আপনে খাইয়া হারছইন নি দো?" লাস্টে দো অখান লাগাইন না নি? আমি হাইলাকান্দিত জাগির খাইতে সময় আমার জাগির বেটিয়ে কইতা, "বাবা তো আইছো নি মাদ্রাসার থাকি তো, তে আই যাও তো, খাইলাও তো।" আল্লায় বেহেস্ত নসিব করুক্কা, মারা গেছইন। ই ভাষার মাঝে একটা মায়া, মজা আছে। অউ যে গ্রাম্য ভাষা তো সলিড ভাষা। আমরার কাটিগড়ার ভাষা অইন্য রকম। আপনে খাইয়া আছইন নি? খাইন না তে বই যাউক্কা, খাইলাউক্কা। তো মক্কাতুল মুকাররমার এক সিস্টেম আছলো যে আপনারার গ্রাম্য মানষে আইয়া টাউন থাকি বাইচ্চা অকল নিয়া ফালিতা, 1 বছর, 2 বছর, 3 বছর ফালিয়া আনলে, অউ যে হুরুতা ফালিলা, অউ হুরুতার গার্জেন্টে একটা উজরত দেয়। অউ গরিব মানষরে একটা উজরত দে, একটা পয়সা দে, একটা এই দিরহম দে, অগু দিয়া তারার বছরকে বছর চলতে পারে। তো নবীজি তো আইছইন, তান বাপ নাই, যেইন আইয়া আতো লইন, মায়া লাগি যায়। নবীজিরে দেখলে মায়া লাগার কথা না নি? মাতো না রে ভাই, মায়া লাগার কথা না নি? আমরা জীবনে দেখছি না, কিন্তু মায়া আছে না নি? আইজও যুদি কুনু মুনাফিকর বাইচ্চায়, কুনু মুশরিকর বাইচ্চায়, কুনু বেআন্দাজে বিশ্ব নবীজি লইয়া কুনু কটূক্তি করে, তে আমরা বওয়াত থাকমু নি? আমরা বওয়াত থাকমু নি? জীবন লাগে দিলাইমু ইনশাআল্লাহ। হাছা না নি ভাই? দেখছি না, এর বাদে মায়া কম না বেশি? হ্যাঁ। আর ই সময় নবীজি নাবালিগ, অর্থাৎ নবীজি মাসুম, এমনেও তো মাসুম, একদম ছোট্ট বাইচ্চা। নবীজির তো জীবনে কুনু গুনা নাই, অলরেডি মাসুম, মগর ছোট্ট বাইচ্চা। শিশুকালীন সময় যেইন কুলো নেইন মায়া লাগি যায়, বাপ নাই হুনিয়া থইয়া যাইন গিয়া। হযরতে হালিমাতুস সাদিয়ায় তান জামাইরে কইলা, "আমার স্বামীজান, বাজার থাকি খালি আতে যাওয়ার চাইতে বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহরে, আমিনার ফুয়া মুহাম্মদরে লইয়া যাই, অউ এতিম বাইচ্চার বায় চাইয়া আল্লায় মায়া করতে পারইন।" অউ জামাই আর বউয়ে আলোচনা করিয়া হযরতে মুহাম্মদুর রাসূলুল্লাহরে কুলর মধ্যে লইয়া কপালর মধ্যে চুমা খাইয়া, যে সময় কুলর মধ্যে লইয়া হালিমায় করে বইন, আর আব্দুল্লাহর বাপে, অর্থাৎ হযরতে হালিমার ছেলের নাম আব্দুল্লাহ, আব্দুল্লাহর বাবায় যখন উটর সামনা খানো বইয়া যখন উটর মধ্যে বাড়ি দেইন, উট উঠে না, এক বাড়ি দিলা উট উঠে না, দুই বাড়ি দিলা উট উঠে না, 3 নম্বর বাড়ি দেওয়ার লগে লগে উটনি উঠে না, চকুর পানি ফালায়। অউ হালিমায় ফরমাইন, "আমার স্বামী, আমার মনো হয় এতিম বাইচ্চারে যতক্ষণ পর্যন্ত আমরার সারার সামনে তুমি বসাইছো না, অত সময় পর্যন্ত উটনি উঠিতো নায়।" অউ এতিম বাইচ্চা মুহাম্মদুর রাসূলুল্লাহরে পিছন থাকি আনিয়া সামনা খানো যেই মাত্র বসাইলা রে ভাই, উটনিরে বাড়ি মারার প্রয়োজন হয় নাই, ফাল মারি উঠিয়া দৌড় আরম্ভ করলো। কও সুবহানাল্লাহ। 8 ঘন্টা, 9 ঘন্টা আগে রওয়ানা দিলে আর 8 ঘন্টা বাদে রওয়ানা দিলে কুনুদিন গাড়ি একলগে যাইতে পারে না। 8 ঘন্টা বাদে হযরতে হালিমাতুস সাদিয়ার উটনি যে সময় মুহাম্মদুর রাসূলুল্লাহরে লইয়া রওয়ানা দিলা, একদিন আগে, কেউ কইতরা 12 ঘন্টা আগে রওয়ানা দেওয়ার বাদেও পথর মধ্যে ফালাইয়া হালিমার উটে দৌড়াইতে দৌড়াইতে বাড়ির মধ্যে যায় গিয়া। রাস্তার মানষে কইলা, "আজিব ব্যাপার, যে উটনি আইতে সময় রাস্তার মধ্যে পিছনে ফালাইয়া আইলাম, ই উটনি সবর আগে যায় কিলা?" বাড়ির মধ্যে যাওয়ার পরে দেখা যায় হযরতে হালিমাতুস সাদিয়ার জীবনে উটনির মধ্যে, বকরির মধ্যে, বকরির স্তনর মধ্যে ই রকম দুধ আল্লায় দেয় নাই। এই মুহাম্মদুর রাসূলুল্লাহ তান বাড়ির মধ্যে যাওয়ার লগে লগে ছাগলর আপনার স্তনর মধ্যে, উটনির স্তনর মধ্যে এই পরিমাণ দুধ আল্লায় দিয়া দিলা, তে দুধ খিরাইতে খিরাইতে হেরান অই যাইন। কও সুবহানাল্লাহ। গাঁওর মানষে কইলা, তান রাখাল অকলরে, "এই বেটাইন, তুমরা ছাগল নিয়া খানো রাখো, তুমরা নিয়া উট খানো রাখো, আর হালিমার ফুয়া আব্দুল্লাহ খানো রাখে, হনো লইয়া যাও।" সুবহানাল্লাহ কইতা না নি? হ্যাঁ, বরকত শুরু অই গেলো গিয়া। লগে গেছইন কে? আখেরি জমানার নবী, বিশ্ব মানবতার কান্ডারি, মুক্তির দিশারি, তান ঘরো বরকত আইতে কিতা দোয়া করা লাগবো নি আর? আর দোয়ার লাইনও নাই, বিনা দোয়া চলের। অতা করি করি 3 বছর গেলো গিয়া। 3 বছর বাদে যতউ করো রে বা, একগু মানুষ আমার ঘরো আইলে ধন অইলে ইগু খাতাইবার জানে কই? মাতো না, খাতাইবার জানে কইবো নি? লাইনও নাই। 3 বছর বাদে লইয়া আইলা, আইয়া আরলে বানা দেখাইলা। হজরতে হালিমায় কইলা, আমিনারে, নবীজির মারে কইলা, "দিলাউক্কা, আপনারার দেশো বেমার আই গেছে, প্লেগ বেমার।" প্লেগ বেমার আপনারা হয়তো ক্লিয়ার বুঝতা নায়। প্লেগ বেমার মরুভূমি অঞ্চলো বেশি অয়। যে বেমার অইলো মাংসত ফাটল ধরিলায়, চামড়াত ফাটল ধরিয়া, আর অন থাকি টুমা টুমা উন্ডিয়া পড়ি যায়। নাউজুবিল্লাহ কইতা না নি? মরুভূমি অঞ্চলো প্লেগ বেমার অলা অয় যে শরীল থাকি মাংসর টুমা টুমা অটোমেটিক উন্ডিয়া পড়ি যায়, ফসা দুর্গন্ধ অই যায় শরীলো। নাউজুবিল্লাহ। আল্লায় আমরারে হেফাজত করুক্কা, কউক্কা আল্লাহুম্মা আমিন। অউ বেমারে মহামারীয়ে দেখা দিছে। হজরতে হালিমায় ফরমাইন, "মা আমিনা, এই বাইচ্চাটারে 3 বছর আমরা লালন পালন করছি, যুদি মায়া আর দয়া করিয়া আরো 2টা বছর আমার বাড়ির মধ্যে আপনে দিতা, তাহলে হয়তো আমরা আরো থুড়া শান্তি অইমু, ই মহামারীর থাকিও আপনার বাইচ্চাটা আপনার বাঁচিবো। ও আমিনায় মুহাম্মদুর রাসূলুল্লাহরে আবার দিলা, 1 বছর কুনু সুরত রাখছইন। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আব্দুল্লাহর লগে যখন ছাগল চরানিত গেলা, দুইজন ফিরিস্তা আইয়া বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জঙ্গলর মধ্যে নিয়া হযরতে জিব্রাইল আলাইহিস সালাম আর হযরতে মিকাইল আলাইহিস সালাম আয় বিশ্বনবীজির সিনা চাক করলা, সিনা চাক করলা। ইখান দেখিয়া হযরতে আব্দুল্লাহ ডরাইয়া বাড়ির মধ্যে চিৎকার দিয়া কান্দাকাটি করইন। হযরতে হালিমাতুস সাদিয়ায় ডরাইয়া 2 বছর এগ্রিমেন্ট না রাখিয়া 1 বছরর কালো ই ঘটনা গোপন রাখিয়া ঘুরাইয়া দিলাইন। কউক্কা সুবহানাল্লাহ। ও ডরাই গেছইন, দুইজন ফিরিস্তায় নিছইন, ইখান তাইন দেখছইন। কারণ হযরতে জিব্রাইলে তো মানুষর সুরত ধরতে পারইন, ও নিছইন, ইখান আব্দুল্লায় দেখছইন। আব্দুল্লাহ মানে তান বাপ নায়, ও তান দুধ মাতার ঘরর ভাই, মানে হযরতে হালিমার ফুয়া। ও ডরাইয়া 2 বছর না রাখিয়া 1 বছরর কালো আবার ঘুরাইয়া দিলাইছইন। যে আমরার দেশো বেমার আইছে কইয়া লুকাইছইন। ঘটনা ইখান কইলে হয়তো হযরতে আমিনা ডরাইতে পারইন, ও ডরানি অখান লুকাইবার লাগিয়া কইছইন নেউক্কা গিয়া, আলহামদুলিল্লাহ আমরা খুশি আছি। এরলাগি হযরতে মুহাম্মদুর রাসূলুল্লাহর দুধমা অইয়া থাকলা হযরতে হালিমা। আর অউ দিন থাকিয়া শরীয়তো হারাম অইগেছে গিয়া, কেউ কেউরর দুধমারে বিয়া করতে পারতায়। দুধমা বুঝইন তো, কেউ কেউরর দুধমারে বিয়া করতে পারতায় নায়, হারাম। কিন্তু আমরার এমন এক সমাজ অইয়া আছে, দুধমা সাতমা ইতা থ ভিজাইয়া, ও বাড়ি ফুতে চাচি লইয়া যার গিয়া, বাইগনায় মামি লইয়া যার গিয়া, অলা ঘটনা ঘটের না নি? অলা ঘটনা ঘটের না নি? কেনে ভাই? ইটা আমরার দোষ আছে। ও ডেইলি আপনে মোবাইলো পেপার পত্রিকাত পাইবায়, বাড়ি ফুতে ঘর থাকি চাচিরে লইয়া বুরুত্তি দৌড় তুলিয়া, ফুরুত তুলিয়া দৌড় তুলছে। আর আমরা কিছু মানুষ আছি, আততালি দেই, বা আমরা সমাজর মানষে, কিছু মানষে সাপোর্ট করি। কেনে ভাই? শরীয়তে যেটা হারাম কয়, ইটা হারাম, ইটা জীবনে হালাল অয় না। এরলাগি আমরা ই ক্ষেত্রে দুধমা বিয়া করা হালাল না হারাম? হারাম। আমার দুস্ত অকল, আমার বুজুর্গ অকল, এক এক অইতে বিশ্বনবী বড় অইতে শুরু করলা। তফসিরে সিরতে ইবনে হিশামর মধ্যে লেখরা, বিশ্বনবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 6 অথবা 8 বছর বয়স, মুহাম্মদুর রাসূলুল্লাহর আম্মাজান হযরতে আমিনা জমিন থাকি চলে গেলেন। একদম নিঃস্ব অইয়া বিশ্বনবী এতিম হয়ে গেলেন। লালন পালন করনেওয়ালা কেউ নাই, একমাত্র দাদা হযরতে আব্দুল মুত্তালিব আর চাচা হযরতে আবু তালিব। আবু তালিব আর দাদা আব্দুল মুত্তালিব, অউ দুইওজনে লালন পালন করইন। আব্দুল মুত্তালিবে যখন শাম দেশর মধ্যে সফরো লইয়া যাইতা সময়, রাস্তার মধ্যে এমন এক বুহায়রার রাহিব, অর্থাৎ একজন ফাদরির লগে দেখা অইলো। ফাদরিয়ে বালা করি চাইয়া দেখইন, এই মানুষটা যেবায় আটাআটি করে, অর্থাৎ 8 বছরর শিশু সন্তান, 10 বছরর শিশু সন্তান মুহাম্মাদুর রাসূলুল্লাহ যেবায় আটিয়া যাইন, অবায় মেঘর ছাগা উপরে উপরে আটিয়া যায়, দেখার লগে লগে তান বিশ্বাস অইগেলো গিয়া, এইন দ্বিতীয় কেউ নায়। আমরা যে তৌরাত কিতাবর মধ্যে পাইলাম, আমরা যে ইঞ্জিল কিতাবর মধ্যে পাইলাম, অউ ইঞ্জিল কিতাবর বর্ণনা অনুযায়ী দেখা যায়, আখেরি জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কও সুবহানাল্লাহ। বুঝিলাইলা, নবী বায় আটিয়া যাইতরা তো উপরে দিয়া নবীজিরে সেবা দেওয়া অর। কে সেবা দের? মেঘর ছাগায়। কে দের ভাই? মেঘর ছাগায়। অউ ফাদরিয়ে ডাক দিয়া আনিয়া চাচারে কইলা, "হুনি যাউক্কা, হুনি যাউক্কা, আপনে যাইতা কানো?" বলে, "শাম দেশ।" শাম দেশ তো মক্কা থাকি পুবেদি নানি? আগর জমানাত মানুষ ব্যবসাত যাইতা। অউ তাইন কইলা, "আপনে আপনার, এইন কে?" বলে, "ভাতিজা।" বলে, "এনরে লইয়া আপনে শাম দেশো যাইবা না, বিপদর সম্মুখীন অইবা।" কিওর সম্মুখীন অইবা? কুন বিপদ? মানে ফাদরি অকলে, ইসলাম বিদ্বেষী অকলে, মুহাম্মদুর রাসূলুল্লাহর বিরোধিতা করনেওয়ালা মুনাফিক অকলে হয়তো হত্যা করিলাইবা, এরলাগি আপনে লইয়া যাইবা না। এইন ইখান চাচায় তো হুনছইন নানি, যতউ করো ভাতিজার লগে মায়া থাকবো নানি? মাতইন না। এখন হয়তো চাচা ভাতিজার কুনু কুনু ফ্যামিলিত মায়া কম থাকে, কিন্তু প্রায় ফ্যামিলিত এখনো আছে ইটা বউত মায়া। আলহামদুলিল্লাহ, বউত ফ্যামিলিত দেখছি এখনো চাচারে বাপর মতো মানইন মানষে। তো ঘুরি গেলা গিয়া, এরপরে দাদাও জমিন থাকি গেলা গিয়া, নবীজির এতে আপন বলতে কেউ নাই, নবীজি এতিম, মায়া করনেওয়ালা শুধুমাত্র রইলা দাদা। দাদাও চলে গেলেন, একমাত্র আবু তালিব। অউ আবু তালিবে লালন পালন করতে করতে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর যখন 17 বছর বয়স অইলো রে ভাই, কিতাবর মধ্যে লেখরা, 17 বছর বয়সো হিলফুল ফুদুল নামক সংগঠনর প্রেসিডেন্ট হিসাবে নির্বাচিত অইছইন। কও সুবহানাল্লাহ। গোটা মক্কাতুল মুকাররমার মানষে আমানতদার বিচারপতি, এত সুন্দর বিচার করনেওয়ালা, এত সুন্দর আখলাকওয়ালা, এত সুন্দর ব্যবহারওয়ালা, এত সুন্দর আমানতদার মানুষ আসমানর নিচে আর জমিনর উপরে দ্বিতীয় কেউ নাই। এরলাগি বিশ্বনবীজির যখন 17 বছর বয়স অইলো, অউ হিলফুল ফুদুল নামক সংগঠনর প্রেসিডেন্ট নবীজিরে নির্বাচিত করইন। কউক্কা সুবহানাল্লাহ। কিতাবর মধ্যে লেখরা রে ভাই, দুই গোষ্ঠী আপনার মাইর লাগছে গিয়া খানায় কাবা রিপেয়ারিং করতে। হজরে আসওয়াদ খালাফাতর নামে যে ফাত্তর আমরা চুমা খাই, বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আমার উম্মত অকল, কিয়ামত পর্যন্ত যুদি কুনু উম্মতে হজরে আসওয়াদর সামনাখানো গিয়া চুমা খাইলায়, ইগে যত জাত গুনা করউক, যত নাফরমানি করউক, যত নিমক হারামি করউক না কেন, হজরে আসওয়াদর চুমা খাওয়ার লগে লগে আল্লায় ই উম্মতর গুনারে মাফ করিয়া দিলায়। কও সুবহানাল্লাহ। দুই গোষ্ঠীর মেস্তইরে মাইর লাগি গেলো গিয়া, ই গোষ্ঠী কইন আমরা হরাইতাম, আরেক গোষ্ঠী কইন আমরা হরাইতাম। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুবক মানুষ, ডাক দিয়া কইলা, আউস আর খুজরজর মানুষ, দুইও গোষ্ঠীয়ে তুমিতাইন মাইর করিও না, আমি তোমাদেরকে জানাইয়া দিয়ার, আমি যে ফয়সালা দিমু তুমিতাইন কি মানতে রাজি আছো? বুলে, জি হ্যাঁ। আমি কইয়া দিয়ার, আগামীকাইল ফজর অক্ত খানায় কাবার ভিতরে দরওয়াজা খুলিয়া সর্বপ্রথম যে মানষরে ভিতরে পাওয়া যাইবো, এইন অউ হজরে আসওয়াদর মীমাংসার অউ ফয়সালা অখান তাইন দান করবা। কউক্কা সুবহানাল্লাহ। সিরতে মুস্তফার মধ্যে লেখরা, খানায় কাবার দরওয়াজা খুলিয়া দেখা যায় সর্বপ্রথম দুনিয়ার অইন্য কুনু মানুষ খানায় কাবার ভিতরে নাই, আখেরি জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খানায় কাবার ভিতরে পরর দিন সকালে সর্বপ্রথম পাওয়া যায়। কও সুবহানাল্লাহ। অউ সারা মানষে ফরমাইন দে মক্কার মানুষ, উপরওয়ালায় যেখান করইন বালা করইন, এই বিচারর রায় এখান তো আব্দুল্লাহর ফুয়া মুহাম্মদে দিবা। ও আব্দুল্লাহর ফুয়া মুহাম্মদ, তুমারে কইয়ার তুমি যে ফয়সালা আমরারে দিবায়, তুমার ফয়সালা আমরা মানিয়া নিতে রাজি আছি। কউক্কা সুবহানাল্লাহ। হজরে আসওয়াদ হরাইতা, কাম দেখছইন নি, বাক্কা উচাত তো আনা নি, রিপেয়ারিং করতে হরাইতে মাইর লাগছে। অউ নবীজিয়ে কইলা, আপনারার দুইও গোষ্ঠীর থাকিয়া সবচাইতে যারে আপনারা মানইন, মনো করইন আমার ফ্যামিলিত আমি আমার বাপরে মানি, আপনার ফ্যামিলিত আপনার বাপরে মানইন, অলা দুইও গোষ্ঠীর থাকিয়া, লাল চা, দুইও গোষ্ঠীর থাকিয়া বড় বড় মাননেওয়ালা দুই চাইরজন মানুষ আকুয়া, অউ গোষ্ঠীর থাকি দুইজন আর হউ গোষ্ঠীর থাকি দুইজন, অউ আইলা। আর নবীজির শরীর মুবারক থাকিয়া অউ চাদর এখান সবসময় থাকে, এরলাগি আইজও গামছা রাখা, গামছা কান্দো রাখা সুন্নত। সফর কালো সবসময় আপনে গামছা রাখতা, কেনে কুনুখানো আজানর সময় অইগেছে, নমাজর সময় অইছে, মসজিদ নাই, অখান বিছাইতা নমাজ পড়তা, ইখান বিছাইতা নমাজ পড়তা, কুনুখানো বিশ্রাম করতা, অখান বিছাইতা বিশ্রাম করতা। বিশ্ব নবীজির সব দিন গামছা থাকতো। চাদর মুবারক অখান দিয়া কইলা, আপনারা চাইরজনে চাইর কুনাত ধরউক্কা আর তুলা মারউক্কা। তান দস্তে নবুয়ত দিয়া হজরে আসওয়াদগু গামছাত দিলা, লগে লগে গামছাত থাকিয়া গামছা অখান হরাইয়া নিলা গিয়া। কাম শেষ অইলো, আবার নবীজি আরো চাইরজন ডাকিলা, আবার কাম করিয়া গিয়া তান দস্তে নবুয়ত দিয়া জাগা মতো রাখি দিলা। কউক্কা সুবহানাল্লাহ। দরবার নাই, ফিতনা নাই। অউ বিশ্ব নবীর ই আখলাক আর আদর্শ আছলো যে সমাজর মানষরে কিলা শান্তি দেওয়া যায়, সমাজর মানষরে শান্তি দেওয়া যায়। ইখান থাকি অখান বিশ্লেষণ করবা যে আমরা সমাজো নেতা কারে বানাইতাম, আমরা সমাজো আমরার বিচারপতি কারে বানাইতাম, আমরার সমাজো আমরা লিডার কারে বানাইতাম, যার মাঝে ইনসাফ আছে, যার মাঝে আমানতদারি আছে, যার মাঝে হিংসা নাই, যার মাঝে পরনিন্দা নাই, যার মাঝে জিনা ব্যভিচার নাই, অলা এক আখলাকওয়ালা, আদর্শওয়ালা মানষরে যুদি লিডার বানাই, তে ই জমিনর মানষে শান্তি পাইবো, আখেরাতো গেলেও ই জাতিয়ে কুনুদিন তারে বদদুয়া দিতো নায়। কিন্তু ই জমানাত লিডার কে বনে, যার পকেটো টেকা আছে, এতে ড্রাগসর কারবার করিয়া টেকা কামাউক, মানু মারিয়া টেকা কামাউক, অবৈধ ব্যবসা করিয়া টেকা কামাউক, অউ টেকা আছে হে নেতা। আমার দুস্ত অকল, আমার বুজুর্গ অকল, বিশ্বনবী একাধারে 20 বছর পর্যন্ত, 25 বছর পর্যন্ত নবীজি যে সময় জমিনর মধ্যে চলাফিরা করলা, 25 বছর বয়সো বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম বিবাহ বন্ধনে আবদ্ধ অইলা। আর এমন এক স্ত্রী বিবাহ করলা, এমন একজন ওয়াইফরে বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ জমিনর মধ্যে বিবাহ বন্ধনে আবদ্ধ অইলা, কিতাবর মধ্যে লেখরা, হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়স 40, দুই বিবাহিতা নারী, আর নবীজি 25 বছরর যুবক। নবীজি বিবাহ বন্ধনে আবদ্ধ অইলা। গোটা মক্কাতুল মুকাররমার বেঈমান অকল হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বিরোধিতা করা শুরু করলা। অউ সময় খাদিজাতুল কুবরা কয়, "মক্কার মানুষ, আমি দুনিয়ার ধন চাই নাই, দুনিয়ার কুনু কিচ্ছু আমি চাই নাই, মগর আব্দুল্লাহর ফুয়া মুহাম্মদর মধ্যে যে পরিমাণ স্নেহ, ভালোবাসা, আমানতদারি আর মানবতা আছে, এর প্রতি আগ্রহী অইয়া আমি আব্দুল্লাহর ফুয়া মুহাম্মদরে আমার স্বামী হিসাবে গ্রহণ করলাম।" কও সুবহানাল্লাহ। 2 নম্বরে কিতাবো আর এখান কথা লেখরা, বিশ্ব নবীয়ে দুই বিবাহিতা নারী কুনখানে বিবাহ করলা? অর্থাৎ কিয়ামত পর্যন্ত আনেওয়ালা পৃথিবীর সমস্ত উম্মতে মুহাম্মদীরে নবীজি শিক্ষা দিয়া যাইন, আমার উম্মত অকল, আইজ থাকিয়া যুদি কুনুদিন তুমিতাইন বিবাহ বন্ধনে জমিনর মধ্যে আবদ্ধ হও, তুমি যুবকে তুমার থাকি বয়সে বড় বেটি জমিনো বিয়া করিও, কারণ তুমার বয়স থাকি ওয়াইফর বয়স যুদি বেশি অইযায়, ই বেশি বয়স্ক বেটি বিয়া করা আমার সুন্নত। কও সুবহানাল্লাহ। নবীজি শিক্ষা দিয়া গেলা যে বিয়া করতে তুমার থাকি বয়সে বড় করিও। আমরা 40 বছরর চাচা অইলে কইনা বেটি তুকাইন কিন্তু 18 বছরর, আর নাইলে ক বছরর ভাই? 18 থাকি 20 বছর, এরতেই বেশ না। 20-22র ফুড়ি যুদি অইযায়, কইবা, "না বা, ইগুর বয়স বেশ অইগেছে গিয়া।" কিন্তু তার যে 40, ইবাজু হে ফিরিয়া চায় না। অত শরীয়তর হুকুম অইলো বিয়া করলে তুমার থাকি বয়সে বড় বেটি বিয়া করো। অইন্য মাসলা আরেকগু আছে, থিওরি আটাইলে আপনারা বুঝিলিবা, সায়েন্স আটাইলে বুঝবা কেনে, বাক্কা লাম্বা ঘটনা, সারাতর মাইকো কওয়া যার না। অউ হিসাবে বিয়া করলে কুনুদিন তুমার থাকি বয়সে বড় বেটি বিয়া করিও। অর্থাৎ বুঝিলা কুয়া, আপনে মুরব্বি অওয়ার বাদে আপনে আপনার স্ত্রীর হক আদায় করতে পারতা না, ই সময় যুদি স্ত্রী জোয়ান থাকইন, তখন তাইন আপনার আমানত খেয়ানত করতে চাইবা, চাইতা নায়, চাইবা নি? আর আপনার থাকি বয়সে বেটি যুদি বিয়া করইন বড়, তে আপনার বেরেল পড়িতেও তাইর বেরেলও পড়ি গেলো গিয়া, তখন আর তাই আর আপনার আমানতদারি অইন্য কারো নষ্ট করতো না। অর্থাৎ তাইনও মুরব্বি, আপনেও মুরব্বি। এরলাগি ইখান থাকি শিক্ষা পজিটিভ নিবা না, ইখান থাকি সুন্দর শিক্ষা লউক্কা যে আইজ থাকি আমরা বিয়া করতাম আমার থাকি বয়সো বড় বেটি, 2 নম্বরে বিয়া করতাম বিবাহিত নারীরে, তালাক প্রাপ্ত বেটিরে বুঝা মনো করবা না, ডিভোর্সি নারীরে বুঝা মনো করবা না, নবীর সুন্নত হিসাবে ডিভোর্সি নারী বিয়া করবা। অনো শরীয়তে আরেকখান কথা কর যে বিবাহিত স্ত্রী আমরা নারীরে বিয়া করতাম কেনে, বলে বিবাহিত নারীরে বিয়া করার আরেক দুনিয়ার ক্ষেত্রে ফায়দা, কারণ ই বেটি আরেক জামাইর ঘরো খাইয়া আইয়া তাইর আলাদা একটা শিক্ষা অইগেছে, অইগেছে না? এখনকুর জমানার প্রায় বেটিন্তে, উপযুক্ত ফুড়িন্তে চাউল কয় ডিবি দিতা বালা করি কইতে পারইন না। পাঁচজনি ফ্যামিলিত পানি কত উঠা লাগবো চাউলও দিতো পারইন নি, কও না? এরলাগি আপনে ই ক্ষেত্রে বিবাহিত স্ত্রী বিয়া করতা। মক্কাতুল মুকাররমার মুনাফিক অকলে খাদিজাতুল কুবরার প্রতি নারাজ অইগেলা গিয়া। গোটা মক্কাতুল মুকাররমার সব চাইতে ধনী মানুষ অওয়া সত্ত্বেও আপনে কুন কারণে গরিব বেটারে বিয়া করলায়? হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা রে ভাই, মক্কাতুল মুকাররমার উতবা শাইবা থাকি লইয়া, বড় বড় আবু জেহেল, আবু লহব থাকি লইয়া, বড় বড় ইসলাম বিদ্বেষী অকলরে দাওয়াত দিয়া বাড়ির মধ্যে আনিয়া কইলা, "ও মক্কার মানুষ অকল, তুমিতান সারায় জানো, ই জমানার মধ্যে, ই মহিলা অকলর মধ্যে সব চাইতে ধনী মানুষ আমি খাদিজাতুল কুবরা। আমি আপনারার সামনে এখান ঘোষণা করিয়া দিয়ার, আমার যত সয় সম্পত্তি আছে, যত ধন আছে, আমি আব্দুল্লাহর ফুয়া মুহাম্মদর নামে লেখিয়া দিলাম।" কও সুবহানাল্লাহ। সারা মক্কার বড় বড় বেঈমান অকলে ফরমাইন, "খাদিজা, গরিব মানষরে অত সম্পদ দিলে কুনুদিন সম্পদ কুনুদিন ধরিয়া রাখতে পারতো নায়। তুমি কিন্তু দুনিয়ার সবচাইতে বড় ভুল করলায়।" খাদিজায় ফরমাইন, "ও মক্কার বড় নেতা আর মন্ত্রী অকল, তোমাদেরকে কইয়ার, আব্দুল্লাহর ফুয়া মুহাম্মদরে বিয়া করি আমি যতটুকু ফায়দা অইছে, ই ফায়দা জীবনে আর কুনুদিন অইতো নায়।" কও সুবহানাল্লাহ। অউ সারারে কইলা, ই মুহূর্তে সবচাইতে ধনী বেটি কে? বুলে আপনে। বুলে তে আপনারারে সাক্ষী রাখিয়া কইয়ার, আমার যত সম্পদ আছে, সারা আমি আব্দুল্লাহর ফুয়া মুহাম্মদ, আব্দুল মুত্তালিবর নাতি মুহাম্মদর নামে লেখিয়া দিলাইলাম, আপনারারে সাক্ষী রাখিয়া, আপনারারে সাক্ষী রাখিয়া দিলাম। এখন আপনারা কউক্কা চাইন, ই মক্কার ভিতরে আমার লাখান গরিব মানুষ কেউ আছে নি? বুলে জি না, আপনার লাখান গরিব কেউ নাই, আপনে তো এখন ফতর ফকির। অউ লগে লগে খাদিজায় ফরমাইন, মক্কার বড় বড় নেতা অকলরে সামনে রাখি আমি তোমাদেরকে কইয়ার, আমি দুনিয়ার সব চাইতে গরিব মহিলায় দুনিয়ার, মক্কার সব চাইতে ধনী মানুষ আব্দুল্লাহর ফুয়া মুহাম্মদরে আমার স্বামী হিসাবে স্বীকৃতি দিলাম।" কও সুবহানাল্লাহ। স্বামী হিসাবে স্বীকৃতি দিছইন এক গরিব মানষরে। কেনে? নবীর আখলাক, নবীর আদর্শ আর ব্যবহার। অউ যে বকরি চরাইছইন, ছাগল রাখছইন, আমানতদারি পরীক্ষা পাইছইন। এরলাগি এক মানষর লগে বন্ধুত্ব করলে শরীয়তে কর পয়লা আপনে লেনদেন দিতা, লেনদেন দিলে তার ইমান পরীক্ষা করিলিবা। আপনে টেকা 500 খরচ দেউক্কা তারে, আর হে আপনারে টাইম দিছে এক সপ্তাহ, এক সপ্তাহর ভিতরে যুদি আপনার 500 রিটার্ন আয় না, বুঝিলাইবা সাহেবর ইমান পুরা নায়। সাবর, মাতইন না কেনে? সাবর, আমার মাত বুঝা যার না নি ক্লিয়ার? ও, আপনে ইমান পরীক্ষা করতে অইলে আপনে ঋণ দেউক্কা মানষর। আপনে ঋণ দেউক্কা, কিন্তু আরেক জিনিস করবা, বন্ধুয়ে বন্ধুরে ঋণ দিবা না। কেনে? নবীজিয়ে ফরমাইন, "আল কারদু মিকরাজুল মুহাব্বত।" করজ অইয়া থাকলো মহব্বতর কিঞ্চি, মহব্বতর কিঞ্চি। আপনে যুদি আপনার বন্ধুরে করজ দেইন, বন্ধুয়ে কইবো, "যাউক, আমার বন্ধুর টেকা আছে, 2 দিন বাদে দিলে কিতা অইবো?" আর হে বেটা ইনো করি ঘুরে টেকা ইগুন দিয়া বড় বিপদো পড়লাম, না খুঁজতাম পারি আর না ইগে দেন না। ও মাঝখানো শয়তানে সুযোগ লইয়া দুইও মানষর মহব্বতো বেড়া লাগাইয়া দুইওজনরে শত্রু বানাইলায়। এরলাগি দেখবা, কেউ কেউরর জান কবজ করলে, কেউ কেউরর হত্যা করলে, আপনজনে মানুষ আপনজন হত্যা করে। অলা না নি ভাই? ইদানিং যে ঘটনা ঘটছে বাগাবাজারর খুলিছড়াত, কে আপন ড্রাইভারে যেগু লইয়া দিনে রাইতে ঘুরিছইন, অগে নষ্ট করছে না নি? অগে মারছে না নি? কেনে মারছে? হউ বন্ধুর সারা জানা অইগেছে গিয়া। এরলাগি শরীয়তে কর, নিজর আপনজনরে কুনুদিন ঋণ দিও না। আর ঋণ এনরে দেউক্কা, যার ইমানদারি পাক্কা আছে, আমল পাক্কা আছে, জবান পাক্কা আছে, এনরে ঋণ দেউক্কা। হ্যাঁ, মান যাল্লাযী ইউকরিদুল্লাহা কারদান হাসানা, কারদান হাসানা হিসাবে আপনে মানষরে সুন্নত হিসাবে করজ দেউক্কা। হযরতে খাদিজায় দুনিয়ার সবচাইতে গরিব যে মানুষ, তানে বিয়া করিয়া একাধারে বিশ্বনবীয়ে 40 বছর পর্যন্ত কাটাইয়া গেলা, এখনো নবুয়তি নাই। 40 বছর বয়সো বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম নবুয়তি প্রাপ্ত অইলা রে ভাই। হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে বিশ্বনবীয়ে হুজরার মধ্যে থইয়া আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ হেরা গুহার মধ্যে চলে গেলেন। ওখানোর মধ্যে মুরাকাবার মধ্যে বই দিতা রে ভাই, আল্লাহ, আল্লাহ, আল্লাহর তসবিহাত অকল আদায় করতা। 40 বছর বয়সো বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর সামনে জিব্রাইল আলাইহিস সালাতু ওয়াসসালাম আইয়া হাজির। আসসালাতু ওয়াসসালামু আলাইকা ইয়া সাইয়্যিদি ইয়া রাসূলুল্লাহ। ওগো আল্লাহর নবী, আমি জিব্রাইলর পক্ষ থাকি আপনে সালাম গ্রহণ করইন। নবীজিয়ে ফরমাইন, "ও জিব্রাইল আলাইহিস সালাম, হঠাৎ আপনে আমারে কুন কারণে স্মরণ করলায়?" জিব্রাইল আলাইহিস সালামে ফরমাইন, "ও আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ, আল্লায় আপনারে আইজ থাকিয়া আপনারে নবুয়তি প্রাপ্ত করবার লাগিয়া, আপনারে নবী বলিয়া স্বীকৃতি দিবার লাগিয়া আপনার সামনে কোরআনে করিম পাঠাইয়া দিছইন, আপনে পড়উক্কা, ইকরা।" বিশ্বনবীয়ে ফরমাইন, "লা তাকরা, আমি পড়া জানি না।" আবার বলেন, "ইকরা, আপনি পড়েন, আমি পড়া জানি না।" 3 নম্বরে আল্লাহ রব্বুল আলামিনে জিব্রাইল আলাইহিস সালাতু ওয়াসসালামরে ফরমাইন, "আমার নবীরে তুমি ইলা পড়াইলে জিন্দেগি ভর পড়িতে পারতা নায়, তুমি তুমার সিনার লগে সামান্য একটা তুমি মুআকাবা করিলাও।" হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াসসালামে বিশ্বনবীরে আঞ্জা করি ধরিয়া বুকুর মধ্যে চাপ মারলা, চাপ মারার লগে লগে মাথা মুবারক থাকি লইয়া ঘামিতে ঘামিতে পাও পর্যন্ত ভিজিয়া গেল। জিব্রাইল আলাইহিস সালামে ফরমাইন, "ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী, আপনে পড়উক্কা, ইকরা বিসমি রাব্বিকাল্লাযী খালাক, খালাকাল ইনসানা মিন আলাক।" ও নবী, আপনে পড়উক্কা অউ রবর নামে, যে রবে গোটা কুল কায়নাতরে সৃষ্টি করছইন। বিশ্বনবীয়ে রব যেই মাত্র তান কানে শুনিলাইলা, ইকরা বিসমি রাব্বিকাল্লাযী থাকি লইয়া পাঁচ আয়াতে করিমা গারে হেরার মধ্যে পড়া শুরু করছইন। কও সুবহানাল্লাহ। শরীলর মধ্যে তাপ লইয়া আইয়া বিশ্বনবীয়ে বাড়ির মধ্যে যে সময় রওয়ানা দিলা, গোটা শরীলর মধ্যে তাপ। বিশ্বনবীয়ে হযরতে খাদিজারে ফরমাইন, "ও খাদিজা, আমি তুমারে কইয়ার জাম্মিলুনি, ও খাদিজা, জাম্মিলুনি।" এরলাগি আল্লায় কুরআনুল করিমর এক সূরা, ইয়া আইয়ুহাল মুজাম্মিল, ও কম্বলওয়ালা নবী কইয়া আল্লায় ডাক দিলা, ফুর্তিয়ার ঢং করিয়া ডাক দেন, ও কম্বলওয়ালা নবী। ও বিশ্ব নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ও খাদিজা, জাম্মিলুনি, জাম্মিলুনি, আমারে তুমি এখান কম্বল দিয়া আমারে ঢাকিয়া দিলাও। হযরতে খাদিজায় ফরমাইন, ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ, ঘর থাকি বারইয়া গেলা সুস্থ শরীর লইয়া, বারইয়া বিকালে আইতে সময় তো বেমার অসুস্থ আপনে কিভাবে হইলা? আপনারে রাস্তার মধ্যে কি কুনু মানষে আক্রমণ করছে? রাস্তার মধ্যে কি আপনারে কুনু মানষে জমিনো আঘাত দিছে? বিশ্ব নবীয়ে ফরমাইন, ও খাদিজাতুল কুবরা, আমি তুমারে কইয়ার আমারে কম্বল দিয়া ঢাকিয়া দিলাও, আমার বড় জবর তাপ উঠিছে। কও সুবহানাল্লাহ। হযরতে খাদিজাতুল কুবরায় কম্বল দিয়া বিশ্ব নবীর সমস্ত শরীর মুবারক ওখান ঢাকিয়া দিলা। তেনা ভিজাইয়া মাথার মধ্যে যখন পট্টি দেওয়াত লাগলা, অউ সময় খাদিজায় দেখতে পাইন বিশ্ব নবীজির চকুর পানি বাইয়া যার। লগে লগে খাদিজায় ফরমাইন, ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী, জীবনে আপনারে কুনুদিন চকুর পানি খান্তা ফালাইতে দেখি নাই। আপনে কুন কারণে জমিনর মধ্যে এত চকুর পানি আপনে ফালাইতরা? ওগো নবী, আপনার বাবা নাই, আপনার মা নাই, আপনে বড় এতিম ইখান আমরা জানিয়ার। একটা বার্তা আপনে কউক্কা, ই জমিনো কুনু মানষে যুদি আপনারে কষ্ট দিয়া থাকে, আমি খাদিজায় যতক্ষণ পর্যন্ত এর বদলা লইছি না, অতক্ষণ পর্যন্ত খানি খাইতাম নায়। আমার নবীয়ে ফরমাইন, খাদিজা, এই জমিনো আমারে কুনু মানষে আক্রমণ করে নাই। আমি নবী বড় এতিম অইয়া জমিনর মধ্যে আগমন করলাম, মগর আল্লায় আমারে ই জমিনর মধ্যে নবুয়তি প্রাপ্ত বানাইলা। আমি আব্দুল্লাহর ফুয়া মুহাম্মদর কথা কি জমিনর মানষে হুনবা? হযরতে খাদিজায় ফরমাইন, ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ, গোটা মক্কাতুল মুকাররমার মানষে আপনারে নবী মানউক আর না মানউক, মক্কাতুল মুকাররমার মানষে আপনার উপরে ঈমান আনউক আর না আনউক, মগর আমি খাদিজাতুল কুবরায় আপনার দস্তে নবুয়তর আতর মধ্যে আত রাখিয়া আমি আপনারে আখেরি জমানার নবী হিসাবে স্বীকৃতি দিয়া পড়িলাম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কিতাবর মধ্যে লেখইন, মহিলা অকলর মধ্যে সর্বপ্রথম যিনি ইসলাম ধর্ম গ্রহণ করেছেন, উনার নাম হযরতে খাদিজাতুল কুবরা। আর বন্ধু অকলর মধ্যে, পুরুষ অকলর মধ্যে সর্বপ্রথম যিনি ইসলাম ধর্ম গ্রহণ করছইন, এনর নাম নবীজির বন্ধু হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। কউক্কা সুবহানাল্লাহ। অউ দুইজনে সর্বপ্রথম দুই ডিপার্টমেন্ট থাকি ইসলাম ধর্ম গ্রহণ করলা। বিশ্বস্ত বন্ধু হযরতে আবু বকর। হায় রে হায়, আমরার জমানাত অরিজিনাল বন্ধু তুকাইয়া পাওয়া যায় না, যায় নি ভাই? মাতো না রে যুবক অকল, ই জমানাত প্রকৃত বন্ধু পাওয়া যায় না। কিন্তু বিশ্ব নবীয়ে বাল্যকাল থাকি যারে বন্ধু বানাইছলা, যার নাম হযরতে আবু বকর। নবীজি জমিন থাকি যাইতে সময় সাহাবায়ে কেরাম অকলরে কইন, "ও সাহাবায়ে কেরাম অকল, আমি মারা যাওয়ার বাদে আমার দারখানো নিয়া আমার আবু বকররে তুমরা দাফন করিও, কারণ আবু বকর আমার দুনিয়ার সফর সঙ্গী আছলা, আর আখেরাতো সফর সঙ্গী হিসাবে আমি আমার আবু বকররে চাইয়ার।" কও সুবহানাল্লাহ। এমন বন্ধু জমিনো বানাও, যে বন্ধুয়ে তুমারে দুনিয়াতো স্মরণ করে, আখেরাতর ময়দানো গিয়াও তুমারে স্মরণ করিলায়। বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, ওলা মানষর লগে সম্পর্ক লাগাও, ওলা মানষর লগে বন্ধুত্ব লাগাও। কিয়ামতর ময়দানো তুমার বন্ধু যুদি জন্নতর মধ্যে চলে যায়, তুমারে যেন জন্নতো যাইতে সময় না ভুলিয়া, অর্থাৎ তুমারে যতক্ষণ পর্যন্ত জন্নতো নিছে না, তুমার বন্ধু অত সময় জন্নতো যাইতো নায়। কও সুবহানাল্লাহ। এরার লাগি আপনে বন্ধুত্ব লাগাউক্কা, যারা কিয়ামতর দিনও স্মরণ করে, এরার লগে বন্ধুত্ব লাগাউক্কা। যারা ফজরর নমাজো আইলেও আপনারে কমসে কম একটা এসএমএস দিয়া কয়, "বন্ধু আয়, নমাজো আয়।" আমরার একমাত্র ক্রিকেট খেলাত আমার বন্ধুয়ে আমারে খুঁজায়, ফুটবল খেলাত আমার বন্ধুয়ে আমারে খুঁজায়, গান বাজনার আসরো যাইতে আমার বন্ধুয়ে আমারে খুঁজায়, পার্কো যাইতে আমার বন্ধুয়ে আমারে খুঁজায়, মগর ফজরর নমাজো যাইতে আমার বন্ধুয়ে আমারে খুঁজায় না। অউ আমরার বন্ধুত্ব অলা না নি ভাই? তো বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে যখন ফরমাইন, "ও আবু বকর, আল্লায় আমারে আখেরি জমানার নবী হিসাবে স্বীকৃতি দিলাইছইন।" হযরতে আবু বকরে আলহামদুলিল্লাহ কইয়া বিশ্বনবীর দস্তে নবুয়তর আতর মধ্যে আত রাখিয়া ইসলাম ধর্ম গ্রহণ করইন। আর সঙ্গে সঙ্গে ফরমাইন, "ইয়া রাসূলুল্লাহ, এখন কইয়া দেখো আমাদের করণীয় কিতা, কর্ম কিতা?" নবীজিয়ে ফরমাইন, যতদিন পর্যন্ত আল্লায় প্রকাশ্য দাওয়াতর কথা কইছইন না, অতদিন পর্যন্ত লুকাই লুকাইয়া, চুপি চুপিয়া, মানষরে দিনর নিস্তিনি কথাগুলা মানষরে শুনাইয়া ইসলাম ধর্মর দিকে আহ্বান করিও। কও সুবহানাল্লাহ। অউ লুকাই লুকাইয়া শুরু অইলো, একে বাদিঘর, একে বাদিঘর ইসলামর সুশীতল ছায়ার তলে আশ্রয় নিতে লাগলা। ফুয়া মুসলমান অইলে বাপরে লুকাইয়া নমাজ পড়তো, বইনরে লুকাইয়া নমাজ পড়তো, ভাইরে লুকাইয়া নমাজ পড়তো। অলা আছলো প্রকাশ্য। আইজ মসজিদো যেলা আমরা জমাত করিয়ার, ইনো বইয়া দিনি আলোচনা হুনিয়ার, ইলা। কিতাবো লেখরা, হজর মৌসুমো বিভিন্ন দেশ থাকিয়া মানুষ মক্কাতুল মুকাররমাত আইতা, বিভিন্ন মৌসুমো আইয়া মক্কাতুল মুকাররমাত আইয়া বাজার করতা। এখন যেলা হজো যাই না নি আমরা, বিভিন্ন রাষ্ট্র থাকিয়া যাই। তো বিশ্বনবী যে সময় দিনর দাওয়াতর দিকে আগ্রহী, তখন মক্কার বেইমান অকলে বিরোধিতা করিয়া তান চাচা, ঘরর দুশমন আবু লহব, উতবা, শাইবা, আবু জেহেল এরা শুরু করলা যে আইজ মানুষ তো বাইরা দেশ থাকি আইবা, অইলে অখান আগে জানাইয়া দিলাম, অনো এক পাগল আছে, পাগলর ধারো যাইতা না। কউক্কা নাউজুবিল্লাহ। অখন আপনারা হুরুতারে যুদি কইন অনো সাপ এগু আছে যাইস না, হে যাওয়া বাদ দিলাইন, কইবো যাইবা আগে সাপ অগু কি জাত দেখিয়া আই, এর বাদে নায় বিবেচনা, অলা নি বা? তো বাইরা মানষে কইলা ইনো পাগল যে, তে একবার দেখি না পাগলে কিতা কয়, অলা নি ভাই? সারা মানষে হুনার বাদে গিয়া দেখলা বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহর জবানর বাণী শুনবার আগে আগে চেহারার দিকে তাকাইন, চুলর দিকে তাকাইন, চেহারা মুবারকর দিকে তাকানির লগে লগে মহব্বতো পড়িয়া বিশ্বনবীর জাদুমাখা কথাগুলা হুনিয়া রে ভাই, মানুষ ঘুরিয়া আওয়া তো দূরর কথা, আগে নবীজির দস্তে নবুয়তর আতর মধ্যে আত রাখিয়া পড়ইন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। তো কষ্ট করিয়া দিন জমিনো থইয়া গেছইন উম্মতর লাগিয়া। দুশমনি করছইন ঘরর মানষে। আবু লহব নবীর চাচা, আবু জেহেল নবীর চাচা, এমনকি বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে নবুয়তি প্রাপ্ত অওয়ার কারণে, ইসলামর দাওয়াত দেওয়ার কারণে আপন ভাতিজাইন্তে, চাচার ঘরর ভাইয়াইন্তে, তান ফুরিন্তরে পর্যন্ত তালাক দিলাইলা। কউক্কা নাউজুবিল্লাহ। অউ সূরা লহব আল্লায় নাজিল করলা, তাব্বাত ইয়াদা আবি লাহাবিন ওয়া তাব। সূরা লহব নাজিল করলা ধ্বংস করবার লাগিয়া। এরলাগি দুশমনি করতেই শুরু অয়। তুমি বালা কাম করলে বাইরা মানষে আগে তুমারে নেগেটিভ পজিটিভ বুঝে না, নেগেটিভ পজিটিভ তুমার উন্দালর অগে আগে বুঝিলায়, চাচার ঘরর ভাইয়ে বুঝিলায়। তুমার পকেটো টেকা থাকলে বাইরা মানষে কমেন্টস করবার আগে ঘরর অগে কমেন্টস করিলায়, হয় গিয়ে দুই নম্বরি কারবার করের, আর নায় অতা করে, মাতো না নি ভাই? তো বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামায় 13 বছর জিন্দেগি মক্কাতুল মুকাররমাত মেহনত করলা। রাত্রেবেলা লুকাইয়া নবীজিয়ে নমাজ পড়তা, ফজরর নমাজ অউক, এশার নমাজ অউক, মগর উতবা শাইবা থাকি লইয়া বড় বড় নেতা অকলে সারা গাঁওর মানষরে, গ্রামর মানষরে কইতা, আব্দুল্লাহর ফুয়া মুহাম্মদে যখন তিলাওয়াত করে, বুঝা যায় আসমান থাকি কি জিনিস যেন নাজিল অইযায়। তুমরা কেউ ইগুর তিলাওয়াত হুনাত যাইও না, নতুবা তুমরাও পাগল অইবায়। কও নাউজুবিল্লাহ। হবায় মিটিং করইন, রাত্রিবেলা বড় বড় নেতা অকল গিয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তিলাওয়াত হুনবার লাগিয়া উতবারে দেখা যায় এক কুনার মধ্যে দাঁড়ানো, শাইবারে দেখা যায় আরেক কুনার মধ্যে দাঁড়ানো, আবু লহবরে এক কুনার দাঁড়ানো, আবু জেহেলরে এক কুনার মধ্যে দাঁড়ানো। সকালবেলা একজনে আরেকজনর মোকাবিলা অইয়া কইন, "তুমরা কেনে আইলায়?" বলে, "ভাইরে ভাই, আব্দুল্লাহর ফুয়া মুহাম্মদে আর করুক না করুক কইতাম পারিয়ার না, মগর যখন আল্লাহর কালামুল্লাহ শরীফ যখন তিলাওয়াত করিয়া যায়, আমরার দিল ইখান পাগল অইযায়।" কও সুবহানাল্লাহ। আর নবীজির তিলাওয়াত সুন্দর অইবো না অসুন্দর অইবো? মাতো না কেনে রে বাবাই? হ্যাঁ, সাহাবায়ে কেরাম অকলে নবীজির ঘরে নমাজ পড়লে লড়িতা না। লড়িতা না, অউ বুঝা যার তিলাওয়াত নাজিল অর অখন। অউ একদম নিরিবিলি তিলাওয়াত হুনতরা, নমাজ পড়িতরা। হায় রে হায়, ইতা কপাল আমরার নাই। জানি না, যুদি জন্নতো যাই, তে হয়তো নবীজির জবান থাকিয়া, নবীজির জবান কেনে, খুদ আল্লায় তো কইতরা, তুমরা যখন জন্নতো আইবায়, তে তুমরার শেষ আশা আমি পুরা করমু। বুলে, কিতা আশা? তে তুমরা ডিমান্ড করবায় আমারে, বুলে, আল্লাহ তুমি তিলাওয়াত করো, তুমি তিলাওয়াত করো। অউ আল্লায় সূরা রহমান থাকি শুরু করবা, আর রহমান আল্লামাল কুরআন, খলাকাল ইনসান, আল্লামাহুল বায়ান। অউ সূরাত থাকি তিলাওয়াত করিয়া জন্নতি প্রত্যেক বান্দা বান্দিরে আল্লায় তান জবান দিয়া তিলাওয়াত করি হুনাইবা। জুরে কও সুবহানাল্লাহ। হনো গিয়া আল্লার তিলাওয়াত হুনমু, কেনে হুনতাম? আল্লারে কইমু, "ওগো আল্লাহ, দুনিয়াত আপনে কালামুল্লাহ শরীফ দিয়া দিলায়, আপনারে জীবনে দেখি নাই, এর বাদেও আপনার কুদরতর কদম সইজদা দিলাম। আমাদের মসজিদর ইমাম সাহেব, মাদ্রাসার হুজুর অকলে আমরারে ক্লাসো পড়াইতে কইছইন, সইজদাত যাওয়ার মধ্যে যখন তুমরা যাইবায়, নমাজর মুসল্লার মধ্যে দাঁড়াইবায়, আল্লারে তুমরা দেখো আর না দেখো, মগর আল্লায় তুমরারে দেখরা, অউ বিশ্বাস রাখিও। আল্লাহ, সারাটা জিন্দেগি তুমার কুদরতর কদমখানো সইজদা দিলাম। আইজ জন্নত যখন আমাদেরকে তুমি উপহার দিলায়, একটা বার্তা যুদি তুমার জবান মুবারক দিয়া আপনার কালামুল্লাহ শরীফ অখান তিলাওয়াত করিয়া যাইতায়।" আল্লায় লগে লগে তিলাওয়াত শুরু করবা, আর রহমান আল্লামাল কুরআন, খলাকাল ইনসানা, আল্লামাহুল বায়ান। উম্মতে জন্নতি বান্দা বান্দি আল্লার কালামুল্লাহ শরীফ তিলাওয়াত হুনিয়া রে ভাই, অন্তর অখান খুশ অইযিবো। কও সুবহানাল্লাহ। অউ জন্নতি অকলে ফরমাইন, "আল্লাহ, জীবনে কুনুদিন বিশ্বনবীরে দেখি নাই, জীবনে কুনুদিন আপনারেও দেখি নাই, না দেখিয়া আপনারে বিশ্বাস করিয়া এত কষ্ট করলাম। জন্নতর ভিতরে একটা বার যুদি আপনে আমাদের সামনাখানো দেখা দিতায়।" আল্লায় তার 70,000 রহমতর পর্দা সরাইয়া প্রত্যেক জন্নতি বান্দা বান্দির সামনে হাজিরা দিবা। কও সুবহানাল্লাহ। দেখিও, নবীর লগে সম্পর্ক লাগাও, নবীর জিন্দেগির লগে সম্পর্ক লাগাইন, নবীর আখলাকর লগে সম্পর্ক লাগাইন, জন্নতো গেলেও আল্লারেও দেখবা, আল্লার জবানর তিলাওয়াতও হুনতে পারবা। কও সুবহানাল্লাহ। নবীজিয়ে 13 বছর মক্কাতুল মুকাররমাত মেহনত করলা, নির্যাতন, জঙ্গে বদরো গিয়া সাকসেসফুল অইলেও জঙ্গে উহুদো গিয়া দান্দান মুবারক শহীদ অইলা, জঙ্গে উহুদো গিয়া দান্দান মুবারক শহীদ অইলা। বেহুশ অইগেলা গিয়া, শয়তানে সুর উড়াই দিলা, বুলে, "ও দুনিয়ার মানুষ, আর জঙ্গে উহুদো তুমরা লড়াই করিয়া কুনু ফায়দা নাই। যে মুহাম্মদর লাগি তুমরা জিহাদ কররায়, ই মুহাম্মদ তো জমিনো শহীদ অইগেছইন।" কও নাউযুবিল্লাহ। হযরতে উমরর মতো সাহাবীর কোমর ভাঙ্গি গেলো গিয়া। আহারে, যে মানষর কারণে, যে দ্বীনে ইসলামর কারণে আমরা জিহাদ করিয়ার, বিশ্ব নবীজি যুদি জমিন থাকি যাইন গিয়া, আমরা জিহাদ করিয়া কি ফায়দা? মগর অউ হালতো হযরতে উমর ইবনুল খাত্তাবে তলোয়ার উচা করিয়া জঙ্গে উহুদর ময়দানো সারারে ঘোষণা করিয়া, "ও নবীর সাহাবী অকল, যুদি আল্লার দ্বীনে ইসলাম কায়েম করবার লাগি তুমরা জিহাদর মধ্যে আসো, তা অইলে নবীজি শহীদ অইছইন, শহীদ অইতে দেও, মগর জিহাদ থামানো যাবে না। আর যুদি মুহাম্মাদুর রাসূলুল্লাহর লগে জিহাদ করতে থাকো, নবীজি শহীদ অইগেছইন, তুমরা জিহাদ বাদ দিলাও, নতুবা আমি উমরে কইয়ার, যতক্ষণ পর্যন্ত আমরার দেহর মধ্যে প্রাণ আছে, অতক্ষণ পর্যন্ত জিহাদ বাদ দিতাম নায়।" কও সুবহানাল্লাহ। অউ বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ দ্বীনে ইসলামর কর্ম করতে গিয়া জঙ্গে উহুদর মধ্যে, ময়দানর মধ্যে নবীজির সিকিউরিটি আছলা, সিপাহী আছলা। হযরতে আবু তালহা রাদিয়াল্লাহু তাআলা আনহু, তফসিরে সিরতে ইবনে হিশামর মধ্যে লেখরা, হযরতে আবু তালহা রাদিয়াল্লাহু তাআলা আনহু জঙ্গে উহুদর মধ্যে যখন শাহাদত বরণ করইন দেওয়াই, যখন জানাজার মাঠর মধ্যে নেওয়া হয়, দেখা যায় হযরতে তালহা রাদিয়াল্লাহু তাআলা আনহুর শরীলো 70 থাকি বেশি তলোয়ারর দাগ পাওয়া যায়। কও সুবহানাল্লাহ। জঙ্গে উহুদো নবীজির দান্দান মুবারক শহীদ অইলা। অউ শহীদর খবর হুনিয়া নবীজির এক আশিক আছলা, হযরতে ওয়াইস কুরুনি। হযরতে ওয়াইস কুরুনি নাম হুনছো নি ভাই? 32টা দাঁত ভাঙ্গিছলা হযরতে ওয়াইস কুরুনিয়ে। নবীজি একদিন বয়ানো লাগিয়া সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবায়ে কেরাম অকল, কুনুদিন যুদি হযরতে ওয়াইস কুরুনির লগে তুমার তান দেখা অয়, তে তানে দিয়া তুমি তাইন দোয়া করাইও।" কিতা করাইও? মাতো না কেনে ভাই? দোয়া করাইও। হযরতে উমরে ফরমাইন, হযরতে আলীয়ে ফরমাইন, হযরতে আবু বকরে ফরমাইন, বুঝলাম না। হজরতে ওয়াইস কুরুনি কে জীবনে দেখি নাই, হজরতে ওয়াইস কুরুনি কে জীবনে কুনুদিন এন সামনে যাই নাই, অথচ নবীজি এনর কথা আমরারে কিতার লাগি কইন? সাহাবায়ে কেরাম অকলে আরজ করইন, ইয়া রাসূলুল্লাহ, আমরা আপনার লগে জিন্দেগিভর মেহনত করলাম, আপনার লগে জিন্দেগিভর জিন্দেগি কাটাইয়া যাইয়ার, আমরার কথা আপনে না কইয়া হজরতে ওয়াইস কুরুনির কথাখান তা আপনে কুন কারণে কইয়া যাইতরা? অউ নবীয়ে ফরমাইন দে, সাহাবায়ে কেরাম অকল, আমার ওয়াইস কুরুনি আমার এমন এক পাগল আর এমন এক আশিক, ইগে তার মার খেদমত করতে করতে মায় তার উপরে রাজি অইগেছইন গিয়া, ইগু আল্লার আদালতো বড় জবর মকবুল অইগেছে গিয়া। এরলাগি ওয়াইস কুরুনিয়ে যে দোয়া করবা, ই দোয়া আল্লায় খালি ঘুরাইয়া দিতা নায়। ইগে মার খেদমত করতে করতে মা তার উপরে রাজি অওয়ার কারণে আল্লাও তার প্রতি রাজি অইগেছইন গিয়া। এরলাগি ওয়াইস কুরুনিরে যেনো পাইবায়, তার দোয়া তুমরা লইও, তার দোয়া আল্লার আদালতর মধ্যে মকবুল। কও সুবহানাল্লাহ। অউ হেতুকু নবীজি ইশারা করছইন, ওয়াইস কুরুনিরে পাইবায় পাগলর লাখান, মগর পাইলে কইও আত তুলা মারি দোয়া করো, পাইলে কইও আমরারে দোয়া দিয়া দাও। কও না সুবহানাল্লাহ। কেনে? এইন তান মার খেদমত করতা, আর মার খেদমত করায় মা তান উপরে রাজি অইছইন, আল্লাও রাজি অইগেছইন গিয়া। এরলাগি আপনারারে কইয়ার, মার বাড়িত থাকলে খেদমত বেশ করি করিও, এরার দোয়া লইও, এরার দোয়া। বিশ্ব নবীজিয়ে কইতরা, মা বাপর বাধ্য সন্তানর দোয়া জমিনো লইও তুমিতাইন, কারণ ইতার দোয়া আল্লায় খালি ঘুরাইয়া দেয় না। কউক্কা সুবহানাল্লাহ। তো হজরতে ওয়াইস কুরুনির কথা কইতরা নবীজিয়ে ইন্তেকালর সময়, যাইতে সময় কইতরা, ও সাহাবায়ে কেরাম অকল, আমার জুব্বা অকটা নিয়া আমার একটা পাগল অমুক জঙ্গলর মধ্যে পাইবায়, ছাগল রাখের, বকরি রাখের, অগুরে আমার জুব্বা অগু তুমরা সমঝাইয়া দিয়া যাইও। হজরতে উমরে ফরমাইন, ইয়া রাসূলুল্লাহ, ওগো আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ, আপনার ওয়াইস কুরুনি পাগলরে কুন কারণে আপনে জুব্বা মুবারকটা দিয়া যারায়? অথচ আমি উমরে জঙ্গে উহুদো আপনার লগে শরিক আছলাম, জঙ্গে খন্দকো শরিক আছলাম গো নবী। হজরতে আবু বকরে ফরমাইন, ইয়া রাসূলুল্লাহ, বাল্যকাল থাকি লইয়া আপনার বন্ধু আমি, এখনো আপনার বন্ধু, এমনকি আপনে কইরা আখেরাতর জিন্দেগির বন্ধু আমি থাকতাম। মগর আপনে আমারে জুব্বা মুবারক না দিয়া এই ওয়াইস কুরুনি নামক মানষরে আপনে কুন কারণে দিয়া যারায়? অউ নবীজিয়ে ফরমাইন দে, সাহাবায়ে কেরাম অকল, আমার ওয়াইস কুরুনি আমার এমন এক পাগল মানুষ আছে যে আমার দুইটা দান দান শহীদর কথা শুনিয়া আমার ওয়াইস কুরুনিয়ে একটা একটা করিয়া 32টা দাঁত ভাঙ্গিয়া ফালাই দিছে। কও সুবহানাল্লাহ। নবীজি ইন্তেকালর বাদে হজরতে উমর আর হজরতে আলী রাদিয়াল্লাহু তাআলা আনহুমা জুব্বা লইয়া রওয়ানা অইলা। যাইতে যাইতে জঙ্গলো গিয়া দেখলা এক হুরু বাইচ্চায় ছাগল রাখের, জিকার করলা, ভাইরে, অউ মডেলর একজন মানুষ তুমি দেখছো নি? বাইচ্চায় কইলো, আপনারার মাত আমি সারা বুঝিয়ার না, অইলে যার কথা কইতরা, হউ জুফরি এখান দেখতরা নি? অউ জুফরি থাকি মানুষ একজন বারইন, দিনে রাইতে খালি কান্দইন, দিনে রাইতে খালি কান্দইন, কান্দিতে কান্দিতে ইতা দাগ পড়ি গেছে, কালা দাগ পড়ি গেছে গিয়া, অউ তান গেছে যাউক্কা, অউ তাইন অউ নবুয়াত। হজরতে উমর ইবনুল খাত্তাব চলে গেলেন, গিয়া দেখলা ওয়াইস কুরুনিয়ে মাগরিবর নমাজ পড়িতরা, সালাম ফিরাইলা ডাইন আর বাউয়ে। হজরতে উমর আর হজরতে আলীয়ে হজরতে ওয়াইস কুরুনিরে সালাম দিলা। সালাম দেওয়ার লগে লগে ওয়াইস কুরুনিয়ে জবাব দিয়া ফরমাইন, "ওয়ালাইকুমুস সালাম, ও নবীর সাহাবী উমর আর আলী।" হজরতে উমরে ফরমাইন, "ওয়াইস কুরুনি ভাই, জীবনে কুনুদিন তুমি আমারে দেখলায় না, আমরাও তুমারে দেখি নাই। এরপরে তুমি আমার নাম কিভাবে তুমি জানতে পারলায়?" হজরতে ওয়াইস কুরুনিয়ে ফরমাইন, "আল্লার নবীর সাহাবী উমর, তুমিতাইন যে নবীজির জুব্বা মুবারক লইয়া আমার সামনাখানো আইবায়, গত রাত্রিয়ে নবীজি আমারে স্বপ্ন যুগে আইয়া তুমার তান ফটো সহ, তুমাদের নাম সহ আইয়া বিশ্ব নবী আমারে জানাইয়া দিয়া গেছইন।" কও সুবহানাল্লাহ। হজরতে উমরে ফরমাইন, "ওয়াইস কুরুনি ভাই, নবীজির লগে জঙ্গে উহুদো চলে গেলাম, নবীজির দান্দান মুবারক পর্যন্ত শহীদ অইলে কত কিছু রক্ত বাইয়া গেল। নবীজি আমাদেরকে জুব্বা না দিয়া বারবার তুমার কথাখান্তা নবীজি আমরারে কেন কইলা? তুমি এমন কুন কর্মখান্তা জমিনো করিয়া গেছো, একটা বার থাকি কইতে পারো?" হজরতে ওয়াইস কুরুনিয়ে ফরমাইন, "উমর ভাই, আমার কুনু কিচ্ছু বয়ান করার দরকার নাই, আমার মুখর মধ্যে একটাও দাঁত তুমিতাইন দেখতে পাইতায় নায়।" হজরতে আলীয়ে ফরমাইন, "ও ওয়াইস কুরুনি ভাই, তুমার মুখর মধ্যে 32টা দাঁত কেমনে পড়ে গেল?" হজরতে ওয়াইস কুরুনিয়ে লগে লগে জবাব দেয়, "ও নবীর সাহাবী অকল, আমার নবীরে জীবনে কুনুদিন মন ভরিয়া দেখি নাই, চোখ ভরিয়া দেখি নাই। নাই। মগর যেই দিন আমি শুনতে পাইলাম বেঈমানর বাইচ্চাইন্তে জঙ্গে উহুদো আম নবীজির দান্দান মুবারক শহীদ করলা, আমি আর সহ্য করতে না পারিয়া একটা হাতুড়া লইয়া আমার দাঁত আমি ভাঙ্গা শুরু করলাম। অউ ভাঙ্গা শুরু করার লগে লগে আমার মনো অইলো হয়তো ই দাঁত নবীজির শহীদ অয় না, একটা অইতে পারে। আমি আবার আরেকটা ভাঙ্গা শুরু করলাম। এইভাবে ভাঙ্গিতে ভাঙ্গিতে 32টা দাঁত আমি ভাঙ্গিয়া ফালাই দিলাম। হযরতে উমরে ফরমাইন, আল্লার নবীর সাহাবী হযরতে উমরে ফরমাইন, "ও ওয়াইস কুরুনি ভাই, 32টা দাঁত তুমি একটা একটা করিয়া নিজর আতে ভাঙ্গিয়া ফালাইলায়। একটা বার্তা কও চাইন, তুমার কি কষ্ট হয় নাই? তুমার কি রক্ত পর্যন্ত পড়ে নাই?" হযরতে ওয়াইস কুরুনিয়ে ফরমাইন, নবীর সাহাবায়ে কেরাম, নবীর মহব্বতর মধ্যে ডুব দেওয়ার কারণে, নবীর আশিক আর পাগল অওয়ার কারণে 32টা দাঁত আমি ভাঙ্গিয়া ফালাইছি, মগর একটা দাঁত ভাঙ্গিতেও সামান্যতম বেদনা আমি বুঝতে পারি নাই। কও সুবহানাল্লাহ। অলা আশিক আর পাগল আছলা, অলা মহব্বতর আছলা, যারার লাগি নবীজিও কইয়া গেছইন দোয়া লইও। আর আইজ আমরার লাগি মানষে, আমরার কাছ থাকি মানষে দোয়া নিতো চায়, হরিয়া যায় গিয়া মানুষ, হরি যায়। কেনে? আমরার নাই নবীর আখলাক, নাই নবীর সুন্নত, নাই নবীর ব্যবহার। অথচ আল্লাহ রব্বুল আলামিন বলেন, "قل إن كنتم تحبون الله فاتبعوني يحببكم الله।" ও নবী মুহাম্মাদুর রাসূলুল্লাহ, আপনার উম্মতরে কইয়া দেউক্কা, আপনার মহব্বতর বান্দা বান্দি অকলরে আপনে জানাইয়া দেউক্কা, তারা যুদি আপনারে ভালোবাসতে চায়, আপনারে যুদি মহব্বত করতে চায়, আমি আল্লার লগে যুদি মহব্বত লাগাইতে চায়, আমি আল্লার লগে যুদি সম্পর্ক স্থাপন করতে চায়, আমি আল্লায় কইয়া দিয়ার, আপনার উম্মতরে কইয়া দেউক্কা, "فاتبعوني", ওরা যেন আপনে নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অনুসরণ করে। কও সুবহানাল্লাহ। সাহাবায়ে কেরাম অকলে আরজ করইন, "ইয়া রাসূলুল্লাহ, আমরা আপনার লগে চলাফিরা করিয়ার, উঠা বসা করিয়ার, নমাজ পড়িয়ার, আপনার অনুসরণ করতে কুনু অসুবিধা অইতো নায়। মগর কিয়ামত পর্যন্ত আপনার আখেরি জমানার উম্মত অকল জমিনো আইবা, ইতায় আপনারারেও দেখতা নায়, আমরারেও দেখতা নায়, এরা কিভাবে আপনার অনুসরণ করবা?" বিশ্ব নবীয়ে ফরমাইন, ও সাহাবায়ে কেরাম অকল, "من أحب سنتي فقد أحبني।" আমার উম্মতে যুদি আমারে ভালোবাসতে চায়, আমারে অনুসরণ করতে চায়, আমার লগে মহব্বত লাগাইতে চায়, আমার উম্মতে যুদি আমার সুন্নতর লগে মহব্বত লাগায়, ওরা যেন আমি নবীর লগে মহব্বত লাগাইলো। কও সুবহানাল্লাহ।